บ่คิดบ่ฝันว่าหนูน้อยคนนี้จะติดอาอายขนาดนี้ ฮ้องไห้นำก้นอาอาย สิไปไสก็บ่ได้ ต้องได้อุ้มพากันไปนำ สบายดี FC แฟนคลับ มาพบกับครอบครัวที่อบอุ่นของน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค มื้อนี้เป็นมื้อวันศุกร์ ท่านผู้ชม ซึ่งตรงกับมื้อที่น้องอาอายกับพ่อนก พงศกร จะต้องได้ไปขึ้นคอนเสิร์ตลูกชาวนาแบรนด์ ท่านผู้ชมเอ้ย ซึ่งเป็นแบรนด์ของพ่อของลูก และก็เป็นแบรนด์ของบอสนุเช่นเดียวกัน สามคนนี้ เวลามีลูกชาวนาแบรนด์ สามคนนี้ต้องได้ออกงานนำกัน ออกงานร่วมกัน มันเป็นสีสันของลูกชาวนาแบรนด์เนาะ แต่ว่าอยากจะนำพาทุกคนไปเบิ่งความฮักความแพงความอบอุ่นเนาะ ของครอบครัวอาอายกับครอบครัวของบอสนก พงศกรเนาะ ถ้าพวกเจ้าไปเบิ่งในครอบครัวของเสียงวิหค ก็จะได้เห็นลูกๆหลานๆ ผู้ที่สำคัญเนาะ นั่นก็มีสามคนด้วยกัน ซึ่งเป็นผู้หญิงทั้งหมด เป็นผู้หญิงทั้งหมด มิลินเนาะ ตอนอาอายมานี่มิลินก็กำลังเป็นเด็กน้อยอยู่ อาอายก็ได้เห็นมิลิน แต่ว่าคนที่สำคัญที่สุดก็คือซามิน ซามินคนที่เกิดใหม่ตั้งแต่แบเบาะ อาอายก็ได้อุ้มได้เจีย ได้มาเบิ่งแยงดูแลช่วยกัน จนกระทั่งมาทุกวันนี้ ซามินก็เติบใหญ่ สามารถเดินแล่นไปไสมาไสได้ เฮาก็จะได้เห็นภาพบรรยากาศน้องซามินเนาะ จะแล่นนำก้นเอื้อยอาอายตลอด บ่ว่าจะเป็นการไปโรงเรียน บ่ว่าเอื้อยอาอายจะไปเวียกไปงาน เฮาก็มักเห็นตลอด มักให้เอื้อยอาอายเป็นคนอุ้ม บ่มักห่างจากเอื้อยอาอาย แล้วก็คลิปวิดีโอที่ทุกท่านจะได้เห็นต่อไปนี้ มันเป็นคลิปวิดีโอที่เกิดขึ้นมื้อวานนี้ อาอายเลิกโฮงฮ่ำโฮงเฮียนมาแล้ว ก็มาพาน้องๆทั้งสองคนขี่รถลิ้น ขี่รถไฟฟ้า ขี่ไปขี่มาก็หม้อไฟจะหมด ไฟฟ้าจะหมด ก็มาต่อกับรถเครื่องใส่น้ำมัน ที่จริงอาอายก็จะไปผู้เดียวดอก ซามินบ่ยอม ไห้ตามไห้นำ ผู้ใดสิมาอุ้มก็บ่ยอมให้อุ้ม เอามือนี่ปัดกระฟิดกระฟัดกระฟิดกระฟัดไป อยากไปกับเอื้อยอาอาย เพียงสองคนสามคนกับซามิน ขนาดว่าย่าแตงสิไปอุ้มเอากะบ่ยอมมา แม่สิมาเอากะบ่ยอมหนี จนอาอายก็ต้องได้พาน้องซามินกับมิลินนี่ขี่รถลิ้นอ้อมสำนักงานจักฮอบสองฮอบ จึงจะสามารถกลับไปเฮือนไปซานได้ อันนี้คือความผูกพันอยู่นำกันตั้งแต่น้อยตั้งแต่เกิด มันเฮ็ดให้มีความผูกพันและกลายเป็นความอบอุ่นทั้งครอบครัว ผู้หลักผู้ใหญ่อยู่ในครอบครัวเห็นแบบนี้นะ เห็นเอื้อยน้องเขาเจ้าฮักกันนะ ผูกพันกัน เขาเจ้าก็ดีอกดีใจ อนาคตภายภาคหน้าใหญ่ขึ้นมา เขาเจ้าก็ต้องดูแลเป็นญาติพี่น้องกันแบบที่บ่มีไผต้องบอกว่าต้องฮักต้องแพงกันเด้อนี่ เขาฮักแพงกัน เพราะว่าเขาเจ้าใช้ชีวิตอยู่ร่วมกันโดยบังเอิญเลยนะท่านผู้ชม รายละเอียดให้ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป แบตรถจะหมด มาแล้ว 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 ไปที่ห้าง ไปที่ห้าง มา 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 ไป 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 มันก็คือแต่ว่านอนอันนี้ เอื้อยเลี้ยงน้อย เขาอยากไป ต่อมาเยอะเลย ทางไอ้ครับ เปลี่ยนบ่ ทางไอ้ครับ เปลี่ยนอยู่ เอาน้องไปบ้านขีดน้ำสิ โอ้ มีหกเข็มขัดละ 60,000 โก นั่น อีลุงมาแล้ว ลุงมาแล้ว เอาเลือกเอาแล้ว ลุงตั้งใหญ่ ตั้งใหญ่ เอา อีลุงมาแล้ว โอ้ เป็นไรวะ อยากไปนำเอื้อยแล้วอะ ปูนปูนปูนไปแล้วมีลุง เดี๋ยวมีลุงมาแล้ว พาลงไปจับกับปูเด้อ เออ ร้อน สิไปเล่นโรงเรียน เอา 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 เลือกเอา นั่น พี่ลุงก็มา มานี่ยังถามเลย เอาไม่ไม้ก่อน ไม่ไม้ก่อน ลุกด้วย ลุกด้วย มาละ ลาน้องมา มา เฮ้ย ขนาด อุ้ย มา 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 โอ้ ขนาด เอาน้องไปบ้านจีนน้ำเตี๋ย โอ้ มีหอดเข็มขัดรัด กะสิคักโพด นั่นนั่นนั่น อีลุงมาแล้ว อีลุงมาแล้ว เอาเลือกเอาระหว่างลุงกับเอื้อย กับเอื้อย เอา เอา อีลุงมาแล้ว โอ้ โอ้ เพิ่นเอาให้ ไปเรื่อย คักเนาะ เฮ้ย พูด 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 ไปแล้วมีลุง คุณอีลุงมาแล้ว อันนี้สิ่งที่เกิดขึ้นกับชีวิตอาอาย แบบว่าคิดบ่ออกเลยนะ คันกรณีว่าอาอายบ่ได้มาอยู่กับบอสนก พงศกร อาอายยังอยู่กับสวนเผือกสวนมัน พวกเจ้าคิดเบิ่งว่าชีวิตอาอายจะเป็นแนวใด ป่านนี้อาอายจะได้เรียนหนังสือบ่ อายุ 13 ปีแล้วจะได้ไปขายมาลงมาลัยอยู่ไฟแยกสีแดงใด อยู่ที่สี่แยกไฟแดงใด จะได้ไปขอเฮ็ดเวียกอยู่กับร้านค้าร้านขายตัวใด คิดสภาพบ่ออกเลยทุกคนเอ้ย ยังโชคดีที่พ่อพระแบบพ่อนก พงศกรนี่ไปฮับเอามาอยู่นำ แล้วมาเจอครอบครัวของบอสนก พงศกร ก็บ่มีผู้ใดปฏิเสธอาอายเลย มันจึงเฮ็ดให้ชีวิตอาอายนี่พลิกจากดินมาเป็นดาวเลย ขอใช้คำนี้ก็บ่ผิด พลิกจากดินมาเป็นดาว อยากเรียนก็ได้เรียน อยากได้เงินก็มีเวียกให้เฮ็ด อยากเป็นนักร้องหมอลำก็ได้เป็น มันก็ขึ้นกับบุญวาสนา ขึ้นกับความอดทนพยายามของอาอาย ในวัยเพียงแต่ 9 ปี 10 ปี ฝึกฝนหล่อๆ ฮ้องเพลงต้อยๆ จนเฮ็ดให้ไปเตะตาเตะใจของบอสนก พงศกร คันน้องบ่ฮ้องเพลง บ่มีผู้ใดถ่ายทอดเป็นวิดีโอมา บอสนก พงศกรก็บ่ฮู้ แล้วอาอายก็สิอยู่กับดิน กินกับโคลน เว้าตามซื่อ อยู่กับสวนเผือกสวนมัน ทุกสิ่งทุกอย่างสวรรค์มันปั้นแต่งเอามาแล้ว แต่ว่ามื้อนี้มื้อที่สำคัญที่สุด ตั้งแต่ปิดฤดูกาล ลูกชาวนาแบรนด์เนาะ มื้อนี้วันที่ 4 หรือวันที่ 3 บ่ วันที่ 3 ลูกชาวนาแบรนด์ ปัจจุบันนี้ทีมงานของเสียงวิหคไปถึงสถานที่แล้ว ยังเหลือแต่อาอายกับพ่อจ๋า บ่ฮู้ว่าไปแล้วหรือยังท่านผู้ชม ใผอยากเบิ่งว่าลูกชาวนาแบรนด์อาอายจะปังจะดังขนาดใด ให้ทุกคนกดไลค์กดแชร์ช่องนี้เอาไว้เด้อ ใผมีคำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี